খালা আর কি, এ খালা আছে আমার। আমি অউ বুরু মিয়ার বউ। ইয়া আল্লাহ, তুমারে নু কইলাম, আমরারে বাড়িত নেওগি, তার বাদে আমরা বিস্তারিত কইমু নে। নিজেও তো আস্তা একটা বোম্বাই মরিচ, তে আবার বোম্বাই মরিচ আনার দরকার কিতা? এই, কিতা মাতরে বুঝরে নি? জিফরা টান মারি ধরি ছিড়ি ফালাই দিমু, চিনস নি? ও মাই গো, কেনে? জ্বলের নি? অবাই হুনো, তুমি যেলা কইরায় না নি যেন তুমার জামাই, তাইনও আমার জামাই, তাইন আমারে শরীয়ত মোতাবেকে বিয়া করছইন। এই, তোরে অত বড় সাহস কে দিছে? তুই আমার জামাইর গেছে বিয়া বইছস? তুই ক। ও আফা, কইয়ার আমি ইতা বিষয় কুন্তাও জানি না। কইরাম আমরারে লইয়া বাড়িত চলো। আগে করমু তোর বিচার, বাদে করমু এই বুড়ার বিচার। ওকে তোর। ওই, ওই, এ ওই মায়ারু, ও লো, ব্যাগ, জানলা। ও বুয়া, বুয়াই গো। ব্যাগ উঠালো। ওই ব্যাগ লো, ব্যাগ লো। এই বুড়া। মাইন্ড করো না, শাসন করো। ও বেটা। শাসন করো। তুমি থাকলায় না কেনে, আমি তো আর সুযোগ অইলো না তুমারে। এ মায়ারু, আয় বে, আয়, ফাও চালাইয়া আয়, বুঝছস নি? যত তাড়াতাড়ি হইব না, মিষ্টি মিঠাই খাইতাম পারবো, আয়। এ রে, একটা জিনিস আমি কিন্তু ঝামেলা টামেলা পছন্দ করি না, এর লাগি মানুষ ছাড়া বিয়া করছি আর কি। ইখান তো বুঝলাম, কিন্তু তুমি তো একবারও কইলায় না যে তুমার বাড়িত আর কে কে থাকইন। আল্লাহ মাবুদ, ইখান কইতাম কেনে? কওয়ার দরকার আছে নি? সারা বাড়ির মাঝে কেউ নাই, অউ একমাত্র এ খালা আর কি, এ খালা আছে আমার। হালা থাকা বালা। হে? হালা তো অইলাম আমি। হি হালা অইলো কই থাকি? কইয়ার রে, অখনো সময় আছে। তুমার কিতা আরেক বউ আছে নি বাড়িত? আমারে কও না। ইয়া মাবুদ, ইয়া মাবুদ, ইলা কুন্তা নায়। আমার বাড়িত থাকে আর কি, তারে আমি মায়া করি, হালা ডাকি আর কি, আর কুন্তা নায়। ও, ওলা, তে ওলা। এ রে, ও দুলাভাই, তুমার কিতা বাড়িত তুমার বইন উইন আছে? হালা যখন আছে, এতে তো বইনও আছে। ইস রে বা, হমন্দি খালা, কিতার লাগি তুমি আমার বইন তুকাইরায়? এ রে দুলাভাই, ঘটনা কিতা জানো নি? আমি না টেলিভিশনো দেখছি নাটক, বুঝছো নি? দুলাভাইর যদি বইন থাকে, তে কিতা অয় জানো নি? অউ যে মনো করো আমি আছি, আমার বইনর ভাই আমি, বুঝছো নি? তে তারার কিতা অয় জানো নি? দুলাভাইর বইন থাকলে অউ যে একটা মিল মহব্বত অইযায়, প্রেম পিরিতি অইযায়, এর লাগি আর কি, বুঝছো নি? ও ভাইসাব, তুমি ইতা কিতা লাগাইলায়? আটো, আমার আর বালা লাগের না। ইলা হালা হমন্দিক থাকলে তুরা ডং ডাং করইন। আমি কুন্তা মনো করছি না, তুমিও মনো কুন্তা করিও না। একটু ডং ডাং ইয়ার্কি আড্ডা করইন ইলা। বুঝলাম না, তুমিও দেখা যায় বেবাটি মাত লাগাই দিলায়। তাইন তুমার হালা অইতা কেনে? তাইন আমার বড় ভাই, তুমার হমন্দিক। ইখান তুমি বুঝলেও তাইন বুঝছইন না। এ রে দুলাভাই, ও বুঝছি আমি, ও তুমার বইনর লগে আমি ঢং করতাম পারি। ওই পারো, পারো। এ রে, অউ যে আমি একটা চান্দর লাখান বেটি বিয়া করছি, একবারে গাউ ফর করি ফালাইছে, একবারে টকটকা, বুঝছো না নি? আমি চাই গাউ ফর করি করি তুমি আটতায়। ও, আটো বইন, আও। মিঠাই মিঠাই খাইতাম, ওই পেটো ভুক লাগছে, ওই, ওই, বুঝছো? বুঝছো নি? তুমি একটু বেল খাই আটো। ওই, মিঠাই খাইতাম, ওই। গাউর মানষে দেখতা, গাউর মানষে দেখবা বুরু মিয়ায় কত সুন্দর বেটি বিয়া করিয়া লইয়া আইছইন, একবারে কম বয়সী চুকচুকা। ওই, ওই। ইবায় যে গাড়ি ঘোড়াও চলে না, খালি রাস্তা, গাড়ি উড়ি চলে না। আচ্ছা, ঠিক আছে। কে রে, হমন্দিক, শরমাইয়া হচ্ছে না তো। কে রে, হমন্দিক, গেলে ভালা লাগে রে। গাউর মানষে দেখতা, বুরু মিয়া কত সুন্দর বেটি বিয়া করি লইয়া আইছে, ওর লাগি একটু দৌড়িয়া লইয়া যাই রে বাপ। ও যেভাবে চাটা খাওয়াইলে, মনর মাঝে ওলা শান্তি পাইছি আর কি। তা কইতাম কিতা? কারণ আরো মানষে বাড়িত গেলে চাটা খাওয়ায়, কিন্তু তুমার আতর চা আর অন্য মানষর আতর চা রাইত দিন বেশ কম, বুঝছো নি? এর লাগি আই লুভে এক কাপ চা খাইতাম করি। দোয়া করিও রে ভাই, অউ মান সম্মানে যেন আল্লায় দুনিয়া থাকি নেইন গি। কারণ আমার তো আর কেউ নাই, আমি একলা মানুষ। কত গাইল হুনরাম, কত জাতর কততা হুনরাম, সইজ্য করি, কারণ যতউ চেষ্টা করি, কিচ্ছু তো করতাম পাররাম না। ইয়াল্লা গো ভাবি, মন খারাপ করিও না, ধৈর্য ধরো। দেখবায় আল্লায় কুনদিন দিলাইছইন, আর দিতে কত সময় লাগে, হ্যাঁ? আল্লার কুনু সময় লাগে নি, আখতা দিলাইবা দেখবায়। আচ্ছা, বুরু ভাই? তাইন সকালতি বেলা হাজিয়া বাড়িয়া কই বারইয়া গেছইন, কইলা তান কিতা কাম আছে। ও, এর লাগি দেখরাম না। ও বুয়াই, বুয়াই গো, ও বুয়াই, বুয়াই গো, ও বুয়াই। গেছা খানো যাইতে, এমনেও যাই নাই। ও বুয়াই, ও বুয়াই, ও বুয়াই, ও বুয়াই। এ, কিতা অইছে রে? ও বুয়াই গো, বুয়াই গো। ই অশান্তি করে কেনে, কিতা অইছে কইতে না? ডাকাতি? কিতা ডাকাতি? ও ভাই, ডাকাতি অই গেছে। ও দুলাভাই নানি, হ্যাঁ? এ দেখলাম রাস্তা বায় শেরওয়ানি পাগড়ি পিন্দা। লগে গো ভাই, নয়া কইন্যা। এর লগে আরোগু আছে, আরোগু আছে। আর আরোগু কইন্যা নি? বেগ আতো, বেগ আতো, এ ফুয়া। কিতা কইলে? শেরওয়ানি, লগে কইন্যা, লগে বেগ। কিতারে আতর আলী? তোর দুলাভাইয়ে কিতা বিয়ার আয়োজন করিল্লা না কিতা? ও ভাই, আমার গেছে লাগছে গো বুয়াই অলাখান। যে কইন্যা দেখছি, ফুটফুটা, তুমি শেষ গো বুয়া। হ্যাঁ? ই কুন বেড়াছেড়ার মাঝে পড়লাম? আমার তো বিশ্বাস অর না, হ্যাঁ? এক বউ থাকতে আর বিয়া করবো কিলা? এ আতর আলী, তুই মনে হয় কুনানো ভুল কররে। ভাইসাব, ভুল শুদ্ধ তো বাদে বুঝমু। আগে আমার ভাইর কাছ থাকি সব হুনি। এই আতর আলী, বিস্তারিত কছাইন কিতা? ওই, ওই, বিস্তারিত যখন জিগাইছো, তে ব্যাগটা দেও, আমি আরম্ভ করি। এরে OLA, OLA, OLA bag টাঙ্গাইয়া আমি বাজার থাকি আটি আটি আইরাম। ওই যে তুমি যা যা কইছো না নি, আমি কিনছি, কিনিয়া ব্যাগো ভরছি। আটি আটি আইরাম, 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 আইরাম। পুকুরির পারো আইয়া অমনে কুনাইয়া চাইছি, দেখি মাই গো মাই, এক দামান কইন্যা। অমনে নিকরিয়া চাইলাম, চাইয়া দেখি দুলাভাই আর ওর কইন্যা। ও সোনা ভাই, আমার কইলজা ফাটি গেছে, আমার বুয়াই তো শেষ, ডাকাতি অই গেছে। ও দৌড়িয়া আইছি গো বুয়া। কিতা কইলে আতর আলী? তুই যেহেতু কইছস, দুই নয়নে দেখছস, আমার ভাইর কথা মিছা অইতে পারে না। না, না। ভাইসাব, এর কিন্তু বালা একটা বিচার অওয়া লাগবো। আতর আলী, ব্যাগ দে। ভাবি, একখান কথা, যা করো, ঠান্ডা মাথায় করবা, বুঝিয়া হুনিয়া করবা, গরম গরম কিছু করা যায় না, বেজার লাগতে পারে। আচ্ছা, আমার একটু কাম আছে, আমি যাইরাম। যাউক্কা, কোনো সমস্যা নাই, আমার কলম আমি লাগাইতাম পারমু, আমার এখন সাথ দেওয়া লাগতো না। আতর আলী, ব্যাগ দে। ও বুয়াই, বুয়াই গো, ও বুয়াই, বুয়াই গো, ইবার কিবা ডাকাতি অইছে রে, ও বুয়াই গো, বুয়াই, ও বুয়াই, বুয়াই। আমার তুই চিল্লাস কেনে? আমার বাবা। তোরে চিল্লাইবার কথা কইছি নি? কে? তুই আমার লগে আট। ও, এক্সট্রা কোনো মাত মাতবে না, আমার লগে আট। ঠিক আছে, আটলাম, আটলাম, ও বুয়াই। ও চাচি, ই লাঠি লইয়া কই যাও? আমি কই যাইমু, ইখান কিতা তোরে কওয়া লাগবো নি? বড় একটা ঘটনা ঘটবা, হেলেনার আতো হেলেনার জামাই খুন। ও চাচি, কিতা কইলায়? আমার তো মাথা ঘুরার গো চাচি। এই, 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 ও ভাইছা, ও ভাইছা, এই, মরিস না বে, মরিস না, তোরে কিচ্ছু না বে, তোরে ইগু মরক না, যেছা থাউক, ইগুরে অনে ফালাইয়া। তোরে কিচ্ছু আয় না, তুই। তোরে কিচ্ছু নাই, তোরে কিচ্ছু নাই। হুন, বুয়াইর একটা ঝামেলা অইছে। ও ভাইছা, আমার কথা হুন, মাথা ঘুরাইস না, সুস্থ থাকিস। বুয়াই গো, সময় অনো নষ্ট করতাম না কিতা? আমি তোরে কিতা কইছি, তোর কানেদি ফুটায় না নি? কইলাম আমার সর্বনাশ অই যাক, তুই আমার লগে আইছ, ওগুরে ফালাইয়া। ও চাচি। ও বুয়াই, ও বুয়াই, হুন যাও, হুন যাও। ও বুয়াই, হুন যাও, হুন যাও রে গো। আবার ও ভাই, আও রে গো। ও ভাই, আও রে গো। হাই রে। কিতা অইছে? ইগে গিয়া গাউ ছানি লাইবো রে বা। সমস্যা আছে তো, গাউ ছানি লাইবো। এই ফুরু, যুদি কেউরে কিচ্ছু কইবে না নি, সিধা অউ যে লাঠি দেখরে, এক বাড়ি মারি তোর কল্লা ফাটাই ফালাই দিমু। ওই যে বুয়াইর আতো লাঠি, তুই দেখরে নি? ও। এ কিতা কইলে? না, কুনতা দেখরে না। এরে, ওই যে বুয়াইর লগে মাত অইছে, বুয়াই যে গরম অইয়া যাইরা, তুই কুনতা হুনছত নি? না, না, আমি কুনতা হুনছি না। হুনছত না। এরে, অখন আমার কথা হুন। আইজ থাকি তুই চউখে দেখস না, কানে হুনস না, কানার লাখান অভিনয় করতে করতে যাগি। ও চাচির লগে মাতাইয়া যা। ও চাচি, একবার তা দেখি। ওই। বালা নি গো খালা, আসসালামু আলাইকুম। ওই, ও বুয়াই, চলো, অখন কথা অইলো কিতা? গিয়া। অখন আমি বুঝি না যে দুলাভাইয়ে ই সাহসটা কইতে পাইলা, কেউ কিতা যুক্তি মুক্তি দিছে নি? আমার কাছেও লাগের কুনু যুক্তি কেউ দিছে, আর নাইলে তো ইলা ঘটনা ঘটার কথা নায়। ইয়ে রে, সুজা লাঠি গরম রাখবা, এমন গরম রাখবা, আমারে নায়। ও ভাই দিও। দুলাভাই ভাই। আর একটা কথা। ই কি জাত ফুড়ি বা, ই বুড়া বেটার গেছে বিয়া বইলো? আমি তো সিধা ওলা ধরমু গো। আমারে নায় গো। ওই আমারে না। তাইরে ধরিয়া জিকাইমু। ওই তাইরে। যে তোর অত বড় সাহস কিলা অইলো? ওই, ওই জিকাইমু। আমার জামাইর কাছে বিয়া বইতে। আচ্ছা, তুমারে অত করি কইলাম, আমার ফুড়িগুতারে তাইন আগুয়াইয়া দিয়া আইতায়। আমার ফুড়িগু আমার একলা থইয়া গেছে গি, আমার মনে কাম। তুমি আছো ফুড়ি চিন্তা লইয়া। আমি অউ যে মখতসর বেদিশা, অগু যে ইবার লাগি পাগল অইগেলো, অউ যে লগে গেলো, কুনু বেড়া নি লাগা, আমি অউ চিন্তা কররাম। মখতসর গেছে বালা অইছে, আমার ফুড়িগু একলা একলা থাকবো। ভাইগু যুদি কান্দাত থাকে, তে মনখান বালা থাকবো ফুড়িগুতার। তুমারে এখান কথা জিকাই, দামান্দর বালা করি খুঁজ খবর না লইয়া ফুড়িগুতারে যে বিয়া দিলা, হেষে নি কুনু ঝামেলায় পায়? এরে, বেআখলামি মাত মাতিও না কইলাম, বুঝছো নি? দামান্দর আবার কিতা খুঁজ খবর লইতাম? দামান্দর ধন সম্পদ আছে, টেকা পয়সা আছে, আমার ফুড়িগু সুখে শান্তিয়ে থাকবো। না, ইখান ঠিক আছে, মাইনষে করা কিন, দামান্দর একটু বয়স বেশি। এরে, বয়স লইয়া পানি খাইতাম নি? আমার ফুড়ি যেনো দিছি সুখে শান্তি অখান থাকলেউ আমার সবর শুকুর আল্লার দরবারো। তুমি যেন আমারে বিয়া করো, এত কতখান তুমার বয়স আছিল, হি? না, আমার বয়স বেশি না, 45 আছি। আচ্ছা, তুমি যদি 45 বছরর বেটায় আমার ই 25 বছরর বেটিরে বিয়া করতায় পারো, তে আমার দামান্দে বিয়া করলে দুষ অইছে কিতা? তুমার লগে মাতলে অবশ্য যুক্তি হিকা যায়। এরে, আমার বিয়ার সময় কিমান 45 বয়স আছিল। আমার দামান্দর অখন যে বিয়া দিলাম, তার বয়স তো 60, আর আমার ফুড়ির বয়স তো 20। কিলা কিলা লাগে? কিলান কিলান লাগতো? দামান্দর টেকা আছে, পয়সা আছে, অর্থ সমর্থ আছে, আমার ফুড়ি সুখে শান্তিয়ে থাকবো, অটাউ আমার যথেষ্ট, আর কুনতা আমি চাই না। না, ইখান আবার ঠিক কইছো। আমি আরোখান চিন্তা কররাম, ওই যে মখতসর গেল, কুনু বেড়াছেড়া নি লাগায়। তুই কুনু সাউন্ড দিবে না, না, ও ভাই, অত সময় কিবা ডাকাতি? সাউন্ড দিবে না। না, ঠিক আছে, সাউন্ড দিলাম না, ডাকাতি কিবা অই গেছে নি? ডাকাতি অইতো কিতা? ডাকাতি আমি না করানি লইমু আয়। ও ভাই গো, ও ভাই। কইলাম না মাততে না, না, মাততাম না, আগে যাও, আগে যাও রে গো। মানষে আমারে ডরাইন, আমার চকুর সামনে কিন্তু গাঁওর মানুষ পড়ইন না, বুঝছো না? এ ভাই, একটু ভালো লাগে, আইও, আমি আটি, আমি মিষ্টি মিষ্টি আইতাম, বুঝছো? এদিকে খেয়াল করে আইও। পিছেদি চউখ আছে, হমন। গাড়ি ঘোড়াও নাই, থাকলে একটু ভালো অইলো। বাবা, দেখছো নি? হমন দিকে পিছর চউখে দেখলাম। ও কথা কইলাম উঠিয়া। ও বা! কার বউ তুমার লগে? আমার অখন উত্তর দেও। আমি আবার কার বউ অইতাম? আমি তো তানর বউ। তাইন আমারে বিয়া করিয়া আনছইন। আচ্ছা, কও চাই, তুমি কে? ওই, ওই, আমার বইনে ঠিক কথা কইছে। তুমি বুড়া বেটি কে? তাইন অইলা গি আমার দুলাভাই, আমি অইলাম তান হালা হমন্দি। অবজা, আমি কে জানতে চাইরে না নি? আমি অউ বুড়ো মিয়ার বউ। আর আমি অইলাম গিয়া তান একমাত্র হালা। আর তো কেউ থাকার কথা নায়, না নি গো বুয়াই? কিতা রে মায়ারুন? ও ভাইসাব। ও আতর আলীর বইন, ই কাম করো, বিস্তারিত যদি আমি ফরমাইতে অয়, তে আমরারে আগে বাড়িত নেও, তার বাদে নাইলে বিস্তারিত ফরমাইমুনে। আতর আলীর বইন। জি না তে, বাড়িত গিয়া ফরমানি লাগতো নায়, ফরমানি লাগবো পথর মাঝে। তুমার লগে ই বউ কে? ও আফা, কইয়ার আমি কইরাম। আমি তো আগেও কইছি, আমি তানর বউ। তাইন আমারে বিয়া করছইন। আচ্ছা আফা, হাছাউ কিতা আপনি তানর বউ নি? তুমার কিতা কুনুবার সন্দেহ লাগের নি? ভাইসাব, আটো। ইলা কিলা তে? উবা! ইলা অইতো নায়। আমি অউ কথা কইতাম চাইরাম রে। যে একটা ও কইবো নে। বুঝছো না নি? আমরারে বাড়িত নেও। বাড়িত নিয়া তুমার যেতা মনে অয়, ওটা করবায় নে রে, শুনি যাও। এ রে, কানাকানি করিয়া কুনু লাভ অইতো নায়। আগে আমার অউ কথার উত্তর দে, তুই কুন সাহসে আমার জামাইর লগ লইছস? ইয়া আল্লাহ, তুমারে নু কইলাম, আমরারে বাড়িত নেওগি, তার বাদে আমরা বিস্তারিত কইমুনে। কইরাম আমরারে লইয়া বাড়িত চল। আগে করমু তোর বিচার, বাদে করমু এই বুড়ার বিচার। ওকে ধর। ওই, ওই। এ বই মায়ারু, ওলো bag, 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 সামলা। ও বুয়া, বুয়াই গো। ব্যাগ ওটা লো। ওই, ব্যাগ লো, ব্যাগ লো। এই বুড়া। এ, মাইন্ড করো না, শাসন করো। ও বেটা। শাসন করো। তুমি থাকলায় না কেনে, আমি তো আর সুযোগ অইল না। জলদি যাও। ওরে, ও বুয়া। তোমার শাসন করো না। বুয়াই তোমার গো। গার্জিয়ান। ওরে। এই, ও বুয়া। আগে তোর বিচার, বাদে করমু বুড়া বিচার। ওই, ওই, ওই। এ রে, ওর শাসন করো, তোমার বড় বইন। মুখ বন্ধ কর, মুখ বন্ধ কর। ওই, ওই, শাসন করো, শাসন করো। ও বুয়াই। দেখো ভাই মা, ই কোন ঝামেলা আছে ওর বাবে? বইনরে লইয়া আইলাম, মনে করলাম বিয়া অইছে, ও বালা খানি উনি খাইতাম। ই কি সমস্যা রে বাবা? এই, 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 কিতা অইছে? দরজ কেনে? তোর পরিচয় কিতা? এরে, লইয়া কইন্যা রে নানি, এক বেটিয়ে ধরিয়া লইয়া যার। ও আমার মাইজিয়ার বাজিরে খবর দেওয়া যাইয়া। কিতা কইলে? নয়া কইন্যারে ধরিয়া লইয়া যারগি? কিগুরে লইয়া যারগি? আর তোর বাড়ি কুনানো? এরে দাদি, আমার নাম মকতদর, আর আমার বাবার নাম অলি মিয়া, আর আমার মাইজির নাম আন্না বেগম, বুঝছো নি? এরে, আমার বইনরে নানি, অউ গাঁওর ও বুরু মিয়া আছে নানি, তার লগে আমরা বিয়া দিছি, বুঝছো নি? ওরা বইনরে লইয়া আইলাম রে, রাস্তার মাঝে, বুঝছো নি? এক ব্যক্তি আটকাইয়া নানি, ও আমার বইনরে লইয়া টানাটানি করে লইয়া যায় আর কি। ও, বুঝিলাইছি। বুরু মিয়ার গেছে তুমার বইন বিয়া দিছো। আর যে বেটিয়ে লাগাল পাইছে, ইগু বেটি নায় রে, বেটি নায়। ইগু বোম্বাই মরিচ, বুঝছস নি? বাঁচতায় না তুমরা। তুমরা আর বাঁচতায় না, শেষ। ও কিতা কইলায় বাবাজি? হে? মরিমু। অত আশা করে রে, আমার বইন গুতারে বিয়া দিছি রে বাবাজি। মনে মনে আমার কত আশা আছে, বুঝছো নি, বইনর বাড়িত যাইমু। দুলাভাইয়ে কততা খাওয়াইবো আমারে, বুঝছো নি? ও মরি যাইতাম কেনে রে বাবা? ও, বউত আশা করি আইছো দুলাভাইর বাড়ি গিয়া খাইতায়। তুমার দুলাভাই যে বুরু মিয়া, হে খাওয়াইবার সুযোগ উযোগ পাইতো নায়। অত সময় কিবা তার কিয়ামত ঘটি গেছে। ও কিতা কইলায় বাবাজি? আমার দুলাভাইর যদি কিয়ামত অই যায়, আমার বইনর কিতা কিয়ামত অই যাইবো নি? অইতেও পারে, যে বোম্বাই মরিচ হেলে না, কেউরে ছাড়তো নায়। আর তুমরা জানিয়া হুনিয়া বিয়া দিলা কিলা ইনো? ও, নজাই না গাওয়া লড়ুয়ার মাত। জানি হুনিউ তো আমরার বইনরে আমি বিয়া দিছি। আমরা বিয়া দিছি। আমার বইনরে আমরা বিয়া দিছি। অ্যাকশন। ও, নজাই না গাওয়া লড়ুয়ার মাত। জানি হুনিউ তো আমার বইনরে অনো বিয়া দিছি, রে। বেটার যে টেকা পয়সা, ধন সম্পদ, বুঝছো নি? ওটা দেখিয়াউ তো আমার বইনরে অনো বিয়া দিছি, বুঝছো নি? আমি কত আশা করছিলাম, লড়ুয়া, বুঝছো নি? আমি বেটার বাড়িত কত মিষ্টি মিঠাই, বুঝছো নি? কততা খাইমু, বিরিয়ানি উরিয়ানি। মিষ্টি মিঠাই খাইতা? মিষ্টি মিঠাই খাইবায়, বিরিয়ানিও খাইবায়, হেলে না হকলতা রেডি করি রাখ। তবে পিঠখান তেল মাখিয়া বালা করি টানাইয়া যাই। ও নজাই না, বাবা। এর পিঠ টানাইতাম কেনে? মিষ্টি মিঠাই খাইতাম, বিরিয়ানি খাইতাম, ইতা তো মুখ দি খাইতাম। এরে আগলা লড়ুয়া, তুমার লগে মাতিয়া না, ইবায় আমার বাজিরে আর মাজিরে খবর দিতাম। বেটে কিবা নের কি টানিয়া। এই দেখো, আমি কিতা কইতাম চাইলাম তার বইনর ব্যাপারে, আর হে কিতা বুঝলো? হে উল্টা পাল্টা মাতিয়া কতখান গেল। বেক্কলর বেক্কল কুনা। ও দেখো, ও তো, ও যে আমরারে বাড়িত আনলায়, যে ঘরো যাও গিয়া, চিনি আনো, না মিষ্টি মুখ করিয়া ঘরো লইয়া যাও। কত খুশি অইছি তুমি যে লই। হাসানি, মিষ্টি মুখ করাইতাম, জি না তে, আপনার লাগি আমি কিতা রাখছি জানইন নি? বোম্বাই মরিচ। ও হানা, তুমি আর সময় পাইলায় না, পাতাইল করি দিলায় একটা। তুমি তো আমারে ঘরো গিয়া নিজেও তো আস্তা একটা বোম্বাই মরিচ, তে আবার বোম্বাই মরিচ আনার দরকার কিতা? এই, কিতা মাতরে বুঝরে নি? জিভটা টান মারি ধরি ছিড়ি ফালাই দিমু, চিনস নি? বুঝলাম না, তুমি কেনে আগে কইলায় না বিয়ার আসরে, হে? তুমার বউ আছে যেন, তে তো আমি কবুল কইলাম না অনে। এরে, কিলা কইতাম? যদি কইয়া তুমারে হারাইলাই, তুমারে হারাইলে আমি এতিম অইযিমু, আর এতিম অইগেলে তুমারে গাঁও পর করতো কে? এরে, যাও না কেনে, ঘরো গিয়া যদি মিষ্টি থাকার তো কথা, না থাকলে একজরা চিনি খাওয়াইয়া বউ করো না, অত মায়া করি আনলায়। উঙ্গা বেবাট রে। দুলাভাইরে কও ঘরো যাইতা কি? যাও, ঘরো যাও। কানে দি ফুটা অইছে না নি? কইলাম না ঘরো যাইতায়। ওই, ওই, ওই। কিতা? ইগুরে লইয়া তুমি কই যাও? এ ভাই, আইসো। ও দুলাভাই, দুলাভাই, ভাই কইছইন ঘরো যাইতায় না। যাও কি রে বা, ঘরো যাও। ও ভাই, হুনছইন? দাঁতর 32টা মেলাইয়া এড়াইনি আমার সামনে। তুই একটু ম্যানেজ করতে পারলে না তোর বইনরে। কারে ম্যানেজ করতা? তোর বইনরে। ও বুয়াইরে নি? তে কিতা কই? বুয়াই, এরে, হুনো, ওই যে তুমি আমারে নানি, তুমি আমারে যে কুদামকি দিরায়, আমি কিন্তু বুয়াইরে কইলে তোমার বুয়াইরে কইতে না ইখান, বুয়াইরে কইতে না, তুমি বুয়াইরে ম্যানেজ করতায়। ইস রে বা, তুই একমাত্র হালা আমার, ইয়াল্লা আমার বউর উপরে অত্যাচার করে। আচ্ছা, আমার একটা কথা কও চাই, তুমি এ বেআক্কলি কাম খান কিলা করলা? ও কিলা করতাম? আমার বউ ছাড়া আমি ঘরো কিলা যাই রে? ও বুয়াই, আমারে কুদামকি মারইন গো। না, না, ও বউ ছাড়া ঘরো যাই না, দুলাভাই। ও দুলাভাই, বুয়াই কিতা কইছে? ঘরো যাইতা কি? যাও গি রে বা, যাও গি। এ রে, দাঁতর ফাইর 32টা মারিয়া এড়ানি দিরে। দাঁতর ফাইর ফালাই দিমু। তুই একবার তা তোর বইনরে বুঝাইতে পারলে না নি? ও দুলাভাই, আমারে যে তুমি কুদামকি মারো, বুয়াইরে কইতাম। এ রে, ইখান করে না, ইখান করা ঠিক অইতো না। তুই আমার বউরে বুঝাইতে, আমার বউরে বুঝাই বুঝাই, তুই একমাত্র হালা আমার, বুঝছস না রে? বুঝাই আমার বউরে দোয়া দিতাম, আমি একলা ঘরো থাকবো কিলা? ওই, ওই, তাইন কইরা কইতাম, কইতাম, জুরে কইতাম। জুরে খবর বউ ছাড়া ঘরো যাই। ওই, ও কইরা জুরে কইতাম, জুরে কইতাম। ও বাজি, বাজি, ও বাজি, বাজি, ও বাজি। কিতা অইছে বেটা? কিতা অইছে? ডাকাতি অই গেছে। ডাকাতি অই গেছে, বাজি, ডাকাতি অই গেছে। কিতা ডাকাতি অইছে? এরে, মাইয়ারে লইয়া রে দুলাভাই বাড়াইছে রে। আর পথর মাঝে এক ডাকাইত বেটি আইয়া রে। দুলাভাই রাতে দাপটা মারি ধরছে, বুঝছো নি? ধরি আগলে টানাটানি করে, এখন মাইয়ারেও টানের। কর উঠিয়া কিতা জানো নি? বেটি বলে দুলাভাইর বউ। এই বেদিশা, বেদিশা, তোর দুলাভাই নায়, তো উরু বনি জামাই। বেটি মুরব্বি মারি খাইলো, এলা ঠেলা সামলাও। এরে, আমারে দুষো কেনে? রায়বারে তো কইলো বুরু মেয়ে আগে বিয়াও করছে না, তে অখন বেটি আইলো কইতো নে। এরে, আগালালুর বাবুরি। কুনান থাকি আইছে ইখান কইতাম পারতাম নায়, কিন্তু দেউর লাগা নাইয়াও সামনে খাড়াই গেছে, বুঝছো নি? মনে মনে কথা আশা করছিলাম, দুলাভাইর বাড়িত গিয়া আমি মিঠাই মিষ্টি খাইমু, বুঝছো নি, বিরিয়ানি খাইমু। আর দুলাভাইর বইন থাকলে, দুলাভাইর বইনর লগে প্রেম করমু। বেদিশা আর বেদিশা, মনো অলা কর, মুরকর মারিয়া গর্দনা লামাইলতাম। অখন আমার ফুড়ি কুন অবস্থা আছে, কিতা করের, অখান কও। কিলা থাকতো আমার আগালালুর ফুয়া? আমার দৌড়ে তুমি বুঝছো না নি, এরে। এমন টান টানে, মারুনর আত কিবা নাই ছিড়িয়া আছে। এরে, যাও রে গো। রাগ করো আর গুসা করো, চেতা করো রে গো। আগে আমার ফুড়িগুতারে দেখিয়া আমি পারতাম না, আমি পারতাম না, তুই তো যা। যাও গি, রাগ করিও না, যাও গি, সোনানু, যাও গি। যাও। ও, আটো, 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 আটো। ইয়া আল্লাহ, আমার ফুড়িগু কুন হালো আছে আর বা আল্লাহ, কুন অবস্থায় আছে আল্লাহ, তুমি আল্লাহ বালা রাখিও রে বা আল্লাহ, আমার ফুড়িগুতারে রে বা আল্লাহ। এই, তুই আমারে এখান কথা কছাইন, ই বুড়া বেটার গেছে তুই কিলা বিয়া বইলে? বুঝলাম না, খালি বুড়া বুড়া করো কেনে, বুড়া বুড়া করো কেনে? ও, বুঝছি, তুমারে তো পাত্তা দিরা না, তুমার বেইল নাই, এর লাগি না নি? এই মুখ বন্ধ কর, নাইলে যেমনে বাড়ি মারমু নানি, একবারে ওয়ালর লগে ফিট করি ফালাইমু। তুই কিতা মাতরে, তুই বুঝরে নি? বুঝরাম, বুঝরাম, তুমি তো আস্তা একটা বোম্বাই মরিচ, ইখান ছাড়া আর তুমি পারোটা কিতা? যা গো বেটি, খালি আরক বাড়ির ফুড়িগর থেকে তোরে কিচ্ছু কইলাম না, নাইলে দেখিলে নে বোম্বাই মরিচর জাল। ও আতর আলী, ও আতর আলী রে, আতর আলীর বইন যে গেল, আতর আলীর বইন তো আর আয় না। আমার বউ লইয়া আমি ঘরর ভিতরে কত সময় যাইতাম, বুঝছো না? বিয়া করা বাদে কছাইন, ওটা সহ্য অয়নি। আগে বাসর ঘর, বউরে কত কিছু কইতাম। দে রে বা আতর আলী, তোর বইনরে ডাক দে। আমি পারতাম না, তুমি ডাকো। দে রে বা আতর আলী। আমি পারতাম না, তুমি ডাকো। ও আতর আলীর বইন। এরে, ও দুলাভাই, ওই যে বারবার খালি কও আতর আলীর বইন, আতর আলীর বইন। আচ্ছা, তুমার বউ কইয়া ডাকতে কিতা সমস্যা অয়নি না কুনু অসুবিধা আছে? এরে, ডাকছো তো ডাকছো, বালা কথা, ঠেলার চুটে ডাকিলছো, আর ডাকিও না। অখনো যে পাও আছে জাগাত, ঠেং ভাঙ্গিয়া পাও ধরাই দিবা। ও একটা কথা অইলো নি, ঠেং ভাঙলে অইবো কিল্লা? আইজ আমার বাসর ঘর, বাসর রাইত আমার। তুই ডাক দে, তোর বইনরে ডাক দে। ও আতর আলীর বইন। ও দুলাভাই, ই বারবার খালি আতর আলীর বইন, আতর আলীর বইন কইও না। বাঁচতে অয় যদি, জানে যদি বাঁচতে অয়, তে বউ কইয়া ডাক দে। সময় দেখলে রে আতর আলী, বুঝছত না নি? লেংড়ায় না, ও, লেংড়ায় লাত মারতে ইচ্ছা করে। আইজ আমার বাসর রাইত, বউ লইয়া বাসর কাটাইতাম। কিতা কইলে? কার বাসর রাইত? কিতার বাসর রাইত? ই বাড়িত আমি আগুন ধরাই দিমু সিধা। বাসর রাইত নানি? ও সোনার মাই গো, দেখো না তে, মানষর সুখ দেখতে তান ভালাউ লাগে না। ওই, ওই, আতর আলী রে, তোর বইনরে জিগা কর। কিতা জিগাইতো? এই, তোর তো সাহস কম নায় গো। আমার সামনে দেখি আমার জামাইরে ইশারা দেস। ও মাই গো, কেনে? জ্বলের নি? অবাই হুনো, তুমি যেলা কইরায় না নি যেন তুমার জামাই, তাইনও আমার জামাই, তাইন আমারে শরীয়ত মোতাবেকে বিয়া করছইন। মাই গো মাই, মাই গো মাই, এরে গো নয়া কইন্যা, আমার বইনর লগে শরীয়ত মারফত দেখাইও না। এসে বোম্বাই মরিচর জাল কতখান, টের পাইলেই বাইও। এরে গো আতর আলীর বইন, আমার বড় বউ, তুমারে আমি একটু রিকোয়েস্ট কররাম, বুঝছো না নি? আমার বউরে লইয়া ঘরো যাইতে দেও, বুঝছো না? বাসর রাইত খান্তা করি। এরে আতর আলী, তুমার বইনরে মানে আমার বউরে আর কি বুঝাও। ও বুয়াই, দুলাভাইয়ে যেহেতু কইছইন তুমারে রিকোয়েস্ট করতাম, আমার সাহসে দের না, কিতা করতাম? চুপ থাক তুই। ওই, ওই, তুই কিচ্ছু কওয়া লাগতো না। যে মা বাপে তাইরে বিয়া দিছইন, ও মা বাপ আইবা, সিদ্ধান্ত লইমু, এর বাদে বাদর গালা বাদে বুঝমু। আচ্ছা। তুই তোর দুলাভাইরে লইয়া ঘরো যা। ওই হুকুম অই গেছে, ঘরো যা। আইও। না, এরে, না, না। দুলাভাই, আইও। না, না। না, না, আইও। ও, আইও। টানিস না রে। আইও রে বা। টানিস না আমারে। আইও রে। আমারে যাইতে দে রে বা। না রে বা, আইও। আমি শোন, আতর আলী। কই বা, দূর হয় না, দোকান, আইয়া, আইয়া। দেওয়া ভাই। তোমারে রে বাবা, মুসিবত মাঝে পড়ছি রে বাবা। এ রে, ইবা একটা বেটি মায়ের টানিয়া লইয়া যার। এ রে, আসসালামু আলাইকুম। ও, ওয়ালাইকুম আসসালাম। চাচি আগার আলুর বাবা, আমার দেখা অইগেলো তোমার লগে। ও আমার বাজি, আগার আলুর বাবা অলি মিয়া। ও, তোমার বাপ নি? ওই, ওই। আচ্ছা, আপনে তো দেখা যায় পাক্কা মুরব্বি অইগেছইন। আপনে ও জাইন্না হুনিয়া একটা বুড়া বেটার লগে আপনার আপেরতা ফুরির বিয়া দিলা, এর মাঝে আবার বিয়া দি। জি না, আমি রাজি আছলাম না। ও মখতসরর মায় বুরু মিয়া বড় লোক দেখিয়া ও বিয়া দিতে রাজি অইগেছে। ওই, ওই, এক হিসাবে ভালা অইছে। মায়েরুলর বিয়া অইগেছে, না নি? অন বাদে আমার বিয়া। এই, বন্ধ করলে নি? ও আচ্ছা, আচ্ছা, আপনার ঘরো বেটি মুরব্বি, বেটি মুরব্বি থাকলে ওলা অইবো। এরে হুনউক্কা, বুরু মিয়ার বউ, হেলেনা, যে বোম্বাই মরিচ, দেখউক্কা গিয়া, আপনার ফুরি আস্তা আছে নি? ও কিতা কইন ভাইসাব, আমার তখন ডর লাগাই দিলা। ও না, আমি কিন্তু একলা যাইতাম না, আপনারে লগে লইয়া যাওয়া লাগবো। আমি যাইতাম কেনে? আমি গিয়া কিতা করতাম? অবশ্য আপনে যেখান কইছইন ঠিক কইছইন, কারণ এগু আমরার জাতিগত সমস্যা। আমরা যখন কিছু করি, তখন চিন্তা ভাবনা করিয়া করি না, কেউরে কই না। আর যখন বিপদো পড়ি যায়, তখন হকলরে কওয়া ডাকাডাকি আরম্ভ অই যায়। বুঝছি রে বা, গাওলর বাবাজি। এরে, ভোটর ক্যাম্পাস বন্ধ করো। আর তাড়াতাড়ি আমরার লগে আও, ইবায় কিবা আমার বইনরে নের গি। ভাইসাব, ভুল অউক আর শুদ্ধ অউক, যেহেতু আপনে অউ গাঁওর, আমার লগে যাওয়া লাগবো। আইউক্কা। আচ্ছা, আমি যাইতাম না, যাইতাম না, তবে যাওয়া উচিত, যেহেতু আপনারা বিপদো পড়ছইন দেখরাম। জি। আচ্ছা। ও, এরে বা, আইও, আইও, আমরার লগে আইও, এরে। মাইরুনর তো এক গতি অই গেলে, বুঝছো নি? কুনু রকম খালি যদি পৌঁছি যায়, বুঝছো নি? বাদে তো লাইনটা আমার নায় নি, আমার লাইনটা একটু ক্লিয়ার করা লাগে। ওই যে, বন্ধু। আপনার বেক্কল ফুয়ার মাত শুনলে তো আও। এই, তোরে অত বড় সাহস কে দিছে? তুই আমার জামাইর গেছে গিয়া বইছস? তুই ক। ও আফা, কইয়ার আমি ইতা বিষয় কুন্তাও জানি না। তুমরার লাখান ফুড়িন্তরে আমার বালা করি চিনা আছে। লুভো পড়িয়া বুড়া জুয়ান কুন্তা তুকাও না, ফট্টারি বিয়া বই গেলা, হি? না গো আফা, ইলা কুন্তা নায়। আমি রাজি আছলাম না, আমার মায়ে আমারে জোর করি বিয়া দিছইন। দে তোর মা বাপর গেছে ফোন, ফোন দিয়া ক অনো আইবার লাগি। তার বাদে দেখবা হেলেনার খেলা। কইয়ার ও আফা, আম্মা আব্বারে ফোন দেওয়া লাগতো নায়, আমার লগে আমার মখতসর ভাই আইছলা, আমি তানরে বাড়িত পাঠাইছি। তোর অত বড় সাহস, তুই আমার জামাইর গেছে বিয়া বইছস, হি? তোর অত বড় সাহস কে দিছে? ও আতর আলী রে, তোর বইনে আমার বউ মারিলার। ও দুলাভাই, খালি আমার বউ, আমার বউ করিও না, ঠেং ভাঙিলিবা উয়াইয়ে। আল্লাহ, একটু দয়া। ও আতর আলী, তোর বইনরে বুঝা রে বা, বিয়া যখন করিলিছি, তে বাসর ঘর খান্তা করিলাই রে বা, একটু বুঝা তোর বইনরে। না রে বউ, ই রিস্ক আমি লইতাম পারতাম না। উয়াইরে বুঝাইতাম আমার দ্বারা সম্ভব নায়, আমার দ্বারা কুনু মতেও সম্ভব। যে উয়াই তুমি তো চিনো, এক আছাড়ে টেপ গালি লইবা আমার। ক, তোর উদ্দেশ্য কিতা? কইলা। কইরাম আফা, কইরাম, কইরাম। ও আফা, আমার কুনু দোষ নাই, আমি কিচ্ছু জানি না। ও বাড়ি। ওই, ও বাড়ি। ও বাবা, আচ্ছা, বাঁচিয়াও, বাঁচিয়াও। ও হউর আব্বা, আপনে আইছইন ভালা অইছে, যে খুশি অইছি, আর না আমারে জানে মারি দিলো অনে। বাহ, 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 বাহ। ঘটনা ঘটাইবার আগে কিতা মনো আছিল না নি? বড় বউ থইয়া যে বিয়ার কান করিলিলায়, অনুমতি নিছলায় নি? অখন তো মামলা খাইবা। তোরে বা তোর মামলা, ও ঠেলা সামলা, ও সামলানির মাঝেও আছি আমি। ও বাবা, আমারে ই কুনানো বিয়া দিলায়? তুই চিন্তা করিস না বেটি, বাবা যখন আইছি, এটা সমাধান করিয়া যাইমু। জি না তে, অত সহজে সমাধান অইতা নায়। সমাধান অইবা, ফুড়িরে লইয়া এই মুহূর্তে আমার বাড়ি থাকি বারাইয়া যাউক্কা। ইলা কেনে তে? আমি কুনু নাটক সিনেমাত দেখছি না রে, বিয়া বাদে বউ ফিরত যাইতো গি। ও মেয়ে, ইটা তুমার নাটক সিনেমা নায়, ইগু বাস্তবে সংসার। তুমারে আমি কইরাম কিতা জানো নি? তুমি একটু কুল থাকো, ঠান্ডা থাকো, মাথা ঠান্ডা করি চিন্তা করো। আমার বউগুতারে আমারে ঘরো আনতার সময় তো। ও আতর আলী। ভাবি গো, এখান কথা কইতাম চাইরাম, যদি মনো কিচ্ছু না নেইন। আপনার দিল আমি জানি নরম, সবে কিতা জানে আমি জানি না, কিন্তু ঘটনা যখন এখান ঘটি গেছে, এগুর একটা সমাধান তো দরকার। এই সমাধানটা করিলউক্কা আর কি, মাইন্না নেউক্কা কি। আর নাইলে তো ইজ্জত আপনারও যাইবো, বুরু মিয়ারও যাইবো, সবর সম্মান লইয়া টানাটানি। একটা সমাধানো যাওগি, মানিয়া নেওগি তারা। ও আফা, আফা, আমরারে মানিয়া নেওগি রে গো তুমি। আরে, আমার মুখে একটু চাও তুমি। যা অইবার অইছে, বুঝছো না নি? ভুল তো মানষে করে, কিন্তু আমার কিতা নাই নি? আমারও তো শখ আছে, আমার বংশর প্রদীপ জ্বালাইতাম, আমার এগু বাচ্চা দরকার আছে না নি? অয় গো ভাবি, হাছা কথা, বুরু ভাই অত বছর ধরি বিয়া করছইন, আইজ পর্যন্ত বাপ ডাকটা হুনলা না। অয় গো বইন, প্রতিটা নারীর স্বপ্ন থাকে মা ডাক হুনার। আইজ অতটা বছর ধরি বিয়া অইছে, আমি এই শখটা পূরণ করতাম পারছি না, মা ডাক হুনতাম পারছি না। তবে তুই ইটা পূরণ করতে অইবো, তুই ইটা পূরণ করতে পারবে, আমার এই বিশ্বাস আছে। আলহামদুলিল্লাহ, আল্লায় যা করইন ভালার লাগি করইন। ওই, ওই, সকলে কিন্তু আমার বউরে কইন বোম্বাই মরিচ, কিন্তু আমি কই না। আমি তো জানি আমার বউ চিনি থাকি আরো মিঠা, আরো মুলাইম। ই আল্লাহ, সব তো সমাধান অই গেল, ভাই। এরে, ও দুলাভাই। এই, তোর দুলাভাই না, তোর হুরুবাড়ি জামাই। ও, ওই রে বা, এরে। তাও কিতা তোমার বইন নাই? আল্লাহ মাবুদ, বইন না থাকলে কিতা অইবো? তোমার সুন্দর দেখে বিয়া করাইবো নে। ও দুলাভাই, খালি একজনর বিয়ার কথা চিন্তা করো, আরো হালা কই দিতা। ওই, ওই, তে এক কাম করি, হুমন্দি গিরি আর হালারে এক লগে আনি বিয়া করাইমুনে। ওই, ওই।